ބާއްޖަވެރި ހެނދުނެއް މައްސަލަ ހައްލުކުރާ ކުދިންނޭ. ކޮން ކަމަކާ ތިޔައީ؟ މުދައްރިސަށް ހީވަނީ ފަރާގެ އެހީތެރިކަމާއެކު އެންމެ ފަހުން ތިކުދިން ހައްލުތަކަށް ތައްޔާރުވެއްޖެހެން. ލައްބަ، އަޅުގަނޑުމެންގެ ބައެއް ހައްލުތަކުގެ ޕްރޮޓޯޓައިޕެއް ހުރީ ޓެސްޓުކުރަން ތައްޔާރަށް. ހައްލުތަކުގެ ޕްރޮޓޯޓައިޕް؟ ތިކުދިން މިކަމާ ގުޅޭ އިތުރު ޚިޔާލުތައް ހޯދުމަށް ތައްޔާރުވެ ތިބީތީ ހަމަ އުފާކުރަން. ކަންކަން ބުނެދޭން ފަރާ ހަމަ ވަރަށް މޮޅުވާނެ އިނގޭ. ލައްބަ، އަޅުގަނޑުމެން ވާހަކަ ދެއްކިން ފަހާ މީހާޔާ. ފަހާ ކްލާސްތައް ހިންގަދޭން އޭނާ އެއްބަސް. ހޭލުންތެރިކަމުގެ ޕްރޮގްރާމް ސްކޫލްގަ ހިންގަން ޕްރިންސިޕަލް ވަނީ ހުއްދަވެސް ދެއްވާފަ. އަދި ފޮތިކުންޏާއި އަތް ގެއްލުމަށް އަޅުގަނޑުމެންގެ ކްލާސް ކުދިން އަހުލުވެރިކުރުވަން ޕޯސްޓަރެއް ވެސް ހަދައިފިން. ނިކަން ބައްލަވާ. ވަރަށް ރަނގަޅު، ވަރަށް ފުރިހަމަ. ފޮތިކުނިން ލިބޭ ގެއްލުމާ، ފޮތިކުންޏަށް ވަނީ ކިހިނެއްކަމާ، އަދި އެކަމުގަ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކޮންކަމެއްކަމާ، އަދި ސްކޫލްތަކުގަ ފެށުމަށް ހަމަޖެހިފައިވާ ފަހާ ކްލާސްތަކުގެ މައުލޫމާތުވެސް މި ޕޯސްޓަރުގަ ހިމެނޭނެ. ޕޯސްޓަރުގަ ބައިވަރު މައުލޫމާތު ހިމަނާ ތިކުދިން ކޮށްފަ ވަނީ ވަރަށް މޮޅު މަސައްކަތެއް. މިނޫން އެހެން ޕްރޮޓޯޓައިޕެއް ނެތްތަ؟ ފޮތިދަބަސް ހަދަން ބޭނުންވާ ބައެއް ތަކެތި މިހާރު އަޅުގަނޑުމެން ހޯދައިފިން. ފަހާ މީހާގެ އެހީތެރިކަމާއެކު އެދަބަސް ފެހީ. މީ އެދަބަހުގެ ޕްރޮޓޯޓައިޕް. މި ދަބަސް ހަދާފަ ވަނީ ހާދަ މޮޅަށޭ. ވަރަށް ރަނގަޅު އިނގޭ. އަޅުގަނޑުމެން ވަނީ ހަމަ މިގޮތަށް މޮޕަކާއި ހިރަފުސް ފޮޅާ ފިހިގަނޑެއް ވެސް ހަދާފަ. އަދި އަވަށްޓެރިންނާއެކު އަޅުގަނޑުމެން މިއުޅެނީ މިއެއްޗެހި ޓެސްޓް ކުރަން. ދެން ކުރަން އޮތީ ކޮން ކަމެއް؟ ދެން އޮތް ކަމަކީ އަޅުގަނޑުމެން ފާހަގަކުރި ހައްލުތައް މީހުންނަށް ކަމުދޭތޯ ބެލުން. ތިކުދިންނަށް ކާމިޔާބަށް އެދެން. މީހުންގެ ފަރާތުން ތިކުދިންގެ ޕްރޮޓޯޓައިޕްތަކާ ބެހޭގޮތުން އިތުރު ޚިޔާލުތައް ހޯދުމަށް މި ތާވަލު ބޭނުން ކުރެވޭނެ. މި ތާވަލުގެ ސަބަބުން ވަރަށް ފަސޭހަވާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ޕޯސްޓަރުގަ ވަރަށް މުހިއްމު މައުލޫމާތު އެބަހުރި. މީގަ ފާހަގަކޮށްފަ ހުރި ކަންތައްތަކާ އެއްގޮތަށް އުޅެވޭތޯ ބަލަން ބޭނުން. އާނ، އަހަރެން ވެސް ބޭނުން. މީގެ ކުރިއަކުން އެނގިފައެއް ނެތް މާގިނައިން ހެދުން ގަތުމަކީ ތިމާވެއްޓަށް ގެއްލުން ހުރި ކަމެއް ކަމެއް. އާނ، އަހަރެން ވެސް ބޭނުން ސްކޫލުގަ އޮންނަ ފަހަން ދަސްކުރާ ކްލާހުގަ ބައިވެރިވާން. އެކަމް މިކަމާ ބެހޭގޮތުން ގުޅަންޖެހޭ ފަރާތުގެ މައުލޫމާތެއް ނެތް. އަދި މީގެ ނެތް ބުނެފައި ކިތައް ކްލާސްކަމެއް އޮންނަނީ، އަދި ފީއެއް ދައްކަން ޖެހޭ ކަމެއް ވެސް ނޭނގެ. މި ފާހަގަވި މައުލޫމާތުތައް ޕޯސްޓަރުގަ ހިމަނަން ޖެހޭނެ. ހަލޯ، އަހަރެންގެ ނަމަކީ އަރީން. މި ޕޯސްޓަރ ޑިޒައިން ކުރީ މި ޓީމުން. ދެންމެ އަޑުއެހިން ބައެއް ކަންތައް އޮޅުން އަރާ ކަމަށް. ބުނެދީފާނަންތަ މި ޕޯސްޓަރުގަ ހިމަނަން ފެންނަ އިތުރު ކަންތައްތައް؟ ހައި އަރީން. އަރީންމެން ކޮށްފައި ތިވަނީ ވަރަށް ރަނގަޅު މަސައްކަތެއް. އެކަމަކު މީގާ މުހިއްމު މައުލޫމާތު ހުއްޓަސް، ތަރުތީބެއް ނެތި ހުރީމާ ނޭނގޭ އެންމެ ފުރަތަމަ ކިޔަންވީ ކޯއްޗެއްކަމެއް. އަސްލު އަހަރެމެން ގޭގައިވެސް އެކަހަލަ ބާ އަންނައުނު ގިނަވެފައި ހުރޭ. މީގެ ފަހުން ގޭތެރޭގަ އުފެދޭ މިފަދަ ކުނި މަދުކުރުމަށް އަހަރެން މަސައްކަތް ކުރާނަން. މި މައުލޫމާތު ވަރަށް ރަނގަޅު. އެކަމަކުވެސް މައުލޫމާތު ލިޔެފައި ޖާގަ ކުޑަވީމަ ކިޔަން ވަރަށް އުނދަގޫ. އެހެންވީމަ ތަންކޮޅެއް ސާފުކޮށް ފެންނާނެހެން ހެދިދާނެތަ؟ ގޭގަ ތިބި މީހުންނާ އަވަށްޓެރިންނަށް ވެސް ދައްކާލަން މި ވަރަށް ރަނގަޅު. މީގެ އިތުރު ކޮޕީ އެބަހުރިތަ ގޭ މީހުންނަށް ދައްކާލަން ގެންދަން؟ އޯ، ވަރަށް ރަނގަޅު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތީ ވަރަށް ރަނގަޅު ގޮތެއް އިތުރު ހިޔާލުތައް ހޯދަން. އަދި އެބަހުރި ވަރަށް ރަނގަޅު ހިޔާލު ލިބިފަ ވެސް ދޯ؟ އާނ، އަދި ހަމަ މިގޮތަށް މޮޕާއި ފޮތިދަބަސް ޓެސްޓް ކުރަން ވެގެން ގޭގަ އަވަށްޓެރިންނަށް އެތަކެތި ބޭނުން ކުރަން ދިނީ. ޕްރޮޓޯޓައިޕާ ބެހޭގޮތުން އަހަރެމެންނަށް ބައިވަރު އިތުރު ހިޔާލުތައް ލިބުނު. ފޮތިދަބަހަށް ވަރަށް ސަޕޯޓު ލިބުނު. އެ ދަބަސް ބޭނުން ކުރަން އެމީހުން ވަރަށް ގަޔާވި. އަދި ބުނި ލިބެން ހުންނަނަމަ އޭގެ ބޭނުން ކުރާނެ ކަމަށް ވެސް. އެމީހުން ވަރަށް ގަޔާވި ފޮތީގެ ކުނި މަދުކުރާ ހިޔާލަށް. އަދި ގިނަ ބަޔަކު ފޮތި ދަބަސް ހަމަ ކޮންމެ ދުވަހަކު ބޭނުން ކުރަން ވެސް ތިބި ތައްޔާރަށް. މޮޕާ ބެހޭގޮތުން އެންމެ ރަނގަޅު ހިޔާލެއް ދެއްވީ ސްކޫލްގެ މަސައްކަތު ބޭފުޅުން. އެބޭފުޅުން ބުނުއްވީ މޮޕުގަ ރަނގަޅަކަށް ފެނެއް ހަރެއް ނުލައޭ. އަދި އަޅުގަނޑުމެން ދުށިން ވެސް ދުށިން. އެހެންވަނީ ކީއްވެތޯ ސުވާލުކުރުމުން އެމީހުން ބުނީ ފެން ހަރުލާނީ ކޮޓަން ފޮތީގަ އެކަނި ކަމަށް. އެހެންވީމާ މޮޕް ހަދަން ރަނގަޅުވާނީ އެވައްތަރު ފޮތި ކަމަށް ވެސް ބުނި. ތިޔަ ލިބުނީ ވަރަށް ރަނގަޅު ފީޑްބެކެއް ކުދިންނޭ. ތިޔަ ފީޑްބެކުން އިތުރަށް ތިކުދިންނަށް ކޯއްޗެއް އެނގުނީ؟ ހިރަފުސްފޮޅާ ފިހިގަނޑަކީ ހަމައެކަނި އެކަމަށް ބޭނުންކުރާ އެއްޗަކަށް ވާތީ، ފެން ހަރުނުލާ ފޮތި ބޭނުންކުރެވޭނެ މި ފިހިގަނޑު ހަދަން. އާ، ރަނގަޅު. ޓެސްޓު ކުރުން ދިޔައީ ރަނގަޅަށް ދޯ؟ ތިކުދިންނަށް ވަރަށް ތަފާތު އިތުރު ހިޔާލުތައް ލިބި، އަދި އެހާމެ ރަނގަޅަށް އެކަންތައް ނޯޓުވެސް ކުރި. ދެން އިތުރު ކޮންކަމެއް ކުރާނީ؟ ހޭލުންތެރިކުރުމުގެ ޕްރޮގްރާމްގެ ޕޯސްޓަރުގަ އިތުރު މައުލޫމާތު ހިމަނާ، ކިޔާލަން ފަސޭހަވާނެ ގޮތަށް ޑިޒައިން ހުންނާނެހެން ބަދަލުކުރާނަން. އަދި ފޮޅާ ސާފުކުރާ ތަކެތި ހެދުމަށް ބޭނުންކުރާ ކުނި ދެބަޔަކަށް ބަހާލާނަން. އެއީ ފެން ހަރުލާ ވައްތަރު ފޮއްޗާ ފެން ހަރު ނުލާ ވައްތަރު ފޮތި. އާ، އެއީ ރަނގަޅު ގޮތެއް. ފެން ހަރުލާ ފޮތި ހާއްސަ ކުރާނީ މޮޕް ހަދަން. އަދި ފެން ހަރުނުލާ ވައްތަރު ފޮތިން ހަދާނީ ހިރަފުސް ފޮޅާ ފިހިގަނޑު. ނޫނީ ޓީމުން އެތަކެތި ބޫޓް ހަދަން ވެސް ބޭނުންކުރެވޭނެ. އާ، ތީ ރަނގަޅު ގޮތެއް. އަހަރެން ވެސް ވިސްނައިގެން ހުރީ ހަމަ އެހެން. އުފާވެއްޖެ ތިކުދިން ވެސް އެގޮތަށް ވިސްނާތީ. ފެން ހަރުނުލާ ފޮތިން ބޫޓު ހެދުން ތީ ވަރަށް މޮޅު ހިޔާލެއް. އެހެންވީމަ މުދައްރިސަށް ހީވަނީ މިހާރު ތިކުދިން ފާހަގަކޮށްފަވާ ހައްލުތައް ހަގީގަތަކަށް ހަދަން ޖެހޭ ވަގުތު އަތުވެއްޖެހެން. ތިކުދިން މި ހައްލުތައް ފާހަގަކޮށް، ހައްލުތައް ގެނައުމަށް ކޮށްފަވާ މަސައްކަތް ކުލާސް އެހެން ކުދިންނަށް ހިއްސާ ކުރަން ވާނެ. އަޅުގަނޑުމެންގެ އެންމެ ފަހުގެ ހައްލުތައް ކަނޑައެޅުމަށް ފަހު، އެކަން ކްލާހާ ހިއްސާ ކުރާނަން.